เฮาต้องเอาหัวแม่มือเฮาเนี่ยกดเปลือกไข่ไว้ตวยนะเจ้า ถ้าเป๋นฝาขวดน้ำก็วางได้นะเจ้า ติดมาอย่างนี้แล้วแสดงว่าสุกแล้วนะเจ้า แม่ต้อมซื้อไข่เบอร์ 2 มานะเจ้า แผงละ 100 บาท ก่อนอื่นเฮาก็ต้องล้างเปลือกไข่หื้อสะอาดก่อนนะเจ้า พอเฮาล้างไข่แล้วนะเจ้า เฮาก็จะเจาะไข่โดยใจ๊จ๊อนตักข้าวนี่นะเจ้า ใครจะใจ๊มีดปลายแหลมอย่างอี้ก็ได้นะเจ้า เจาะไปปุ๊บแล้วเวลาเฮาจะเนี่ย เวลาเฮาจะเอาเปลือกไข่ออกนะเจ้า หื้อเฮาใจ๊นิ้วโป้งกดไว้นะเจ้า แล้วก็งัดเปลือกไข่ขึ้นมา เฮาใค่ได้หูน้อยหูใหญ่มอกใดก็ได้เลยนะเจ้า เฮาต้องเอาหัวแม่มือเฮาเนี่ยกดเปลือกไข่ไว้ตวยนะเจ้า นี่นะเจ้า ได้แล้ว แล้วเฮาก็เอาไม้แหลมนะเจ้า กล แต่อันนี้เฮาต้องเอาไปตวง เนี่ย ไข่ก็จะไหลออกมาง่ายๆ เลยนะเจ้า พอเฮาเจาะไข่หมดแล้วนะเจ้า ก็เดี๋ยวเฮาก็จะกรอง ใจ๊ผ้าขาวบาง แม่ต้อมใจ๊ผ้าต๋าถี่เลยนะเจ้า ไข่ตี้ทำขายแม่ต้อมแนะนำหื้อกรองนะเจ้า เพราะว่าเฮาบ่มั่นใจ๋เนาะว่าเปลือกไข่จะบ่หล่นลงไปนะเจ้า กรองไว้ก่อนดีกว่า ถ้ากั๋วว่ากรองไข่แล้วไข่จะเสียเนี่ย บ่ต้องกั๋วนะเจ้า หื้อใส่ถุงมือนะเจ้า อัตราส่วนสำหรับไข่นึ่งแผงนะเจ้า ซีอิ๊วขาวเห็ดหอม 2 จ๊อนเนาะ ผงปรุงรสไก่ใส่ 1 ช้อนนะเจ้า ผงชูรส 1 ช้อนชานะเจ้า แล้วก็พริกไทย พริกไทยป่น 1 ช้อนชา หลังจากนั้นก็ตี๋เลยนะเจ้า ตี๋ไข่กับส่วนผสมหื้อมันเข้ากั๋น ไข่ตี้ทำขายนะเจ้า ทำนักๆ ใจ๊เครื่องตี๋ไข่ก็จะสะดวกดีนะเจ้า เร็วดีเนาะ ระหว่างนี้หื้อเฮาตั้งน้ำหม้อนึ่งหื้อเดือดไว้เลยนะเจ้า พอไข่เข้ากั๋นดีแล้ว แม่ต้อมจะเทใส่เหยือกนี่นะเจ้า จริงๆ เทใส่นี่เลยก็ถ้าจะได้ คือแม่ต้อมจะใจ๊ขวดบีบอย่างอี้นะเจ้า ขวดบีบซอส เอาละเด้อ แม่ต้อมจะเทละเด้อ ก็เดี๋ยวเฮาก็หยอดไข่ใส่ในเปลือกไข่เลยนะเจ้า แม่ต้อมจะใจ๊ถ้วยตะไลอย่างอี้นะเจ้า แล้วก็ของแม่ต้อมเนี่ยถ้วยตะไลเนี่ย มันมีแค่ 20 ใบนะเจ้า แม่ต้อมก็จะใจ๊ฝาขวดน้ำอัดลม ขวดน้ำดื่มเนี่ยนะเจ้า เอามาเป๋นฐานฮองไข่นะเจ้า แต่ถ้าใผมีซึ้งใหญ่ตี้สามารถใส่ไข่ได้เป๋นแผงนะเจ้า เอาแผงไข่ใส่ลงไปได้เลยเนี่ย ก็เอาใส่ลงไปทั้งแผงเลยก็ได้นะเจ้า เวลานึ่ง นะเจ้า ใส่จ๋นเต๋มเลยนะเจ้า แล้วก็เอาวางบนถ้วยตะไลเลย ถ้าเป๋นฝาขวดน้ำก็วางได้นะเจ้า เอาไข่ขึ้นนึ่งเลยนะเจ้า หรี่แก๊สมา ใจ๊ไฟอ่อน แล้วก็ปิดฝา ระหว่างนี้หื้อเฮาหมั่นมาเปิดนะเจ้า นี่นะเจ้า ประมาณสัก 3 นาที เฮาก็มาเปิดแหมกำนึ่งนะเจ้า ถ้าเฮาบ่มาเปิดเนี่ย ไข่มันจะล้นออกมา เปิดเพื่อหื้อไข่ หื้อมันระบายความร้อนแล้วก็ความดัน แรงดันในไข่อะนะเจ้า ต๋อนนี้ผ่านไป 25 นาทีแล้วนะเจ้า เราลองทดสอบดู ยังไม่สุก เพราะว่าถ้ามันสุกเนี่ย เวลาเฮาจิ้มลงไปอะ มันจะบ่หลุดเลยนะเจ้า อันนี้แสดงว่ายังบ่สุกเตื้อ ต่อค่ะ ไปต่อ ตอนนี้ผ่านไป 35 นาที เกือบ 40 นาทีแล้วนะเจ้า แม่ต้อมจะลองจิ้มแหมกำนึ่ง ติดมาอย่างนี้แล้วแสดงว่าสุกแล้วนะเจ้า ลองแก่นนี้ นี่ สุกแล้ว ปิดแก๊สได้เลย สังเกตดูนะเจ้า มันจะมีฮอยแตก จะมีฮอยแตกอยู่ตรงนี้นิดนึงเจ้า โอเค สุกแล้ว ใจ๊เวลาประมาณ 30 ถึง 40 นาที แล้วแต่ไฟของแต่ละคนนะเจ้า เดี๋ยวเฮารอหื้อมันเย็นนะเจ้า แล้วเฮาจะเอามาเสียบไม้ แล้วก็จะลองปิ้งเกิ่งนึ่ง แล้วก็บ่ปิ้งเกิ่งนึ่งนะเจ้า ดูความแตกต่างเนาะ ส่วนของไข่ตี้มันล้นออกมาเนี่ย เฮาก็เอามีดปาดนะเจ้า แม่ต้อมจะใจ๊ไม้เสียบ อันนี้เปิ้นเขียนว่าเบอร์ 9 นะเจ้า ไม้นึ่งเสียบสามฟองนะเจ้า นะเจ้า แล้วก็กระเดียวแม่ต้อมจะปิ้ง เดี๋ยวห้าไม้นี้แม่ต้อมจะปิ้งนะเจ้า ปิ้งไฟก๋าง ปิ้งมาหื้อมันหอมนะเจ้า แถวบ้านแม่ต้อมนี่เปิ้นขายกั๋นเนี่ย ไม้นึ่งสามแก่นนะเจ้า สามฟองเนี่ย 20 บาทนะเจ้า บ่ฮู้ตังอื่นเปิ้นขายกั๋นเต้าใดนะเจ้า ลองคอมเมนต์มาเล่าหื้อแม่ต้อมฟังได้นะเจ้า ว่าแถวบ้านของใผขายเต้าใดนะเจ้า แต่ส่วนมากเปิ้นก็จะบ่ปิ้งกั๋นแล้วเนาะ เปิ้นจะนึ่งอย่างเดียวนะเจ้า นึ่งแล้วก็เสียบไม้ แล้วก็ขายเลยนะเจ้า เดี๋ยวเฮาจะลองแกะดูนะเจ้า เนี่ยเจ้า เนื้อไข่ตังในก็เนียนนิ่มดีนะเจ้า เดี๋ยวลองชิมรสชาติเนาะ ลำดีนะเจ้า รสชาติพอดีเลย ถ้าเฮาปิ้งนะเจ้า ไข่มันจะแห้งลงหน่อยนึงเนาะ คนขายน่าจะปิ้งเพื่ออุ่นไข่มากกว่านะเจ้า ต้นทุนรวมค่าใช้จ่ายแล้วตกฟองละ 4 บาท 17 สตางค์เจ้า แล้วปะกั๋นใหม่คลิปหน้านะเจ้า สวัสดีเจ้า